3,000원으로 층간소음 해결하는 방법. 이걸로 윗집 애새끼들 몇 달 동안 방방 뛰던 거 일주일 만에 해결했음. 나도 처음에는 위층 아주머니한테 아이들이 뛰는 건 괜찮은데 늦은 밤에는 조금 신경을 써주면 좋겠다고 예의 있게 말했음. 만약 정상적인 사람이었다면 미안한 표정으로 사과를 했을 텐데 역시나 정상적인 사람이 아니었던 거임. 오히려 애들이 뛸 수도 있지 그런 것도 이해를 못하면 여기서 살지 말고 전원주택에서 살라고 하더라. 말이 안 통할 걸 생각해서 되갚아줄 생각으로 인터넷 검색을 했는데 다땡땡 가서 3,000원짜리 고무망치를 산 다음에 천장을 분석만 하면 된다고 하더라. 그래서 바로 구매하고 천장을 이리저리 옮겨다니면서 퉁퉁 쳐봤는데 포인트는 천장을 칠 때 뭔가 딱딱한 느낌 말고 안에가 텅텅 빈 그런 느낌이 드는 부분이 있을 거임. 거기가 바로 공격 지점인데 거길 계속해서 치면 아주 살짝만 쳐도 천장 전체가 쿵쿵쿵 울릴 거다. 몇 분만 쳐도 윗집은 물론 윗윗집 그 윗윗윗집까지 난리가 남. 물론 소음이 어디서 나는 건지 알 수도 없고 그렇게 층간소음 복수를 제대로 할 수 있음. 법적으로도 문제가 없는데 대법원 판례를 보면 내 집에서 천장 두들기는 건 합법이라고 함.